บ้านพักเสียงอีสาน บ้านเลขที่ 555 บ้านหนองใส ตำบลหนองนาคำ อำเภอเมือง จังหวัดอุดรธานี พร้อมด้วยบริษัทท็อปไลน์ไดมอนด์ ผู้สร้างสรรค์เทปคุณภาพ ขอจูงมืออันสูงเกียรติของพระเดชพระคุณท่าน พบและสัมผัสกับผลงานการแสดงด้านหน้าเวทีของทีมงานเสียงอีสาน ได้ ณ โอกาสนี้ เชิญครับ เต็มๆ ข้อยฟ้อนฝรั่งออนซอนหลาย มาถามไกลๆ What is your name ภาษาอังกฤษข้อยก็พอพิมพ์ๆ แต่ตอบไม่เนมข้อยก็คือบักหำ ฝรั่งทำหน้าสีงงๆ ยืนเฮ็ดทรงลงอ้าปากคอยทวนคำ บักหำเป็นบิ๊กหำบิ๊กหำ บักหำละบิ๊กหำบิ๊กหำ ของบ้าบ่นำว่า โอ้ yes เทคห้า Your name is Beckham แม่นบ่ ข้อยฟ้าวเว้าต่อ ตอบว่าแม่นอยู่ ฝรั่งฮ้อง โอ้ yes แม่นอยู่ ฝรั่งฮ้อง โอ้ yes แม่นอยู่ Very good แม่นอยู่ very good very good โอ้ ลายเส้น บางคำก็ถืกข่าวจำเป็น บางคำก็ถืกข่าวจำเป็น ผมเขียนลายเส้นเป็นภาษาฝรั่ง ก็เลยดังมาตั้งแต่มื้อนั้น ไปใส่แต่บ้านก็เอิ้นเขาว่าแม่แคม ยังสิเชื่อมันอยู่ผู้สาวแนมอื่นแม่แคม แม่แคม ข้อยทั้งปลื้มทั้งอาย เออหลายจนสิ้นก็ยังว่า ตั้งแต่นั้นมาก็ดังเป็นตาหน่าย ซุมื้อเปิดร้านขายปิ้งไก่ ทั้งฝรั่งคนไทยมีหลั่งไหลมาซื้อ ก็ขายดีบ่ได้เซาตีนเซามือ ก็ขายดีบ่ได้เซาตีนเซามือ ก็ย้อนข้อยซื่อเบคแฮมอีสาน ก็ย้อนข้อยซื่อเบคแฮมอีสาน แต่ก่อนข้อยซื่อบักหำ ฝรั่งเว้านำก็เลยได้ซื่อใหม่ ซุมื้อก็ยังขายปิ้งไก่ ซุมื้อก็ยังขายปิ้งไก่ ร้านแม่ใหญ่ก็เชิญแวะไปซิม รอยยิ้มความหล่อก็พอแก้ม คือกับพี่แคมปานว่าแก่พิมพ์ ตัดผมทรงผมให้ฟัง เด็กน้อยเห็นย่างใส่ปานไอติม ซุมื้อเซเว่นข้อยต้องคอยนั่งยิ้ม ทุกวันข้อยต้องคอยส่งยิ้ม รักษาภาพพิมพ์เบคแฮมเมืองไทย วิ่งหลายตั้งแต่เป็นเบคแฮม เหง้าตายตั้งแต่เป็นเบคแฮม ทุกคนแนมคอยเว้าไปทั่ว กินลาบงัวก็มีคนเว้าเพิ่น เตือนไว้กะบ่ฟัง เป็นคนดังโอ้ยระวังตัวยาก คนฮู้จักรถเที่ยวมาบ่เว้น มือเขียนลายเส้นสิเป็นวอ สิเป็นวอ ขอบคุณแฟนหลายล้น ที่ติดตามผลงาน อยู่หน้าฮ้านบ่เมือง่าย เบิ่งบ่เปิดบ่นาย ทั้งหญิงชายอ้ายน้องมาจองหม่องตั้งแต่เว็น ตลอดซุมนักเต้นตลกผ่านรายการเพลง ดนตรีบรรเลงขาบยาวสลับลำเรื่อง เป็นลำเวียงสำเนียงอ่อน ท่วงทำนองบางตอนดัดแปลงร้องเป็นของใหม่ พี่น้องเอาใจใส่ เคยได้ฟังแต่กี้มาเดี๋ยวนี้ก็เปลี่ยนไป อนุรักษ์ซื้อไว้ให้ทันยุคทันสมัย แต่บ่ไล่ของเดิมหากแต่งเติมเสริมสอน ชาวคณะเสียงอีสานลูกหลานสังวรฮู้ เพื่อตอบแทนคุณอยู่ผู้สู้คำและนำเบิ่ง กราบขอบคุณไปถึงตลอดทุกๆท่านศรัทธาเจ้าจื่อบ่ลืม ผมปล่อยฝ่ายมาลัยพร ขี้ร้อนซ้อนป้าปลื้มตราบชั่วชีวาดับ หากมองกลับคืนหลังตั้งแต่เป็นเด็กน้อย ตอนนั้นตัวของข้อยบ่มีไผฮู้จักซื่อ พี่น้องพอจำจื่อได้บ่ ภาพนั้นศรัทธาท่านหากซอยเชียร์ เปรียบแล้วคือจั่งเกลือกระดาษเปล่าขาวสด จดข้อมูลเป็นแถวตลอดแนวเรียงไว้ จนเวลาเลยได้ 10 ปีปลายกายผ่าน แต่มาอยู่เสียงอีสาน สร้างผลงานกะบ่น้อยจนเสียงน้อยใหญ่เจริญ คนฮู้จักทักเอิ้นยังเปิดเปินเป็นคนเดิม บ่หืมลืมตัว บ่เป็นงัวลืมตีน เปรียบดังดินเพียงก่อน ฝากแน่เด้อ ผมขอวอน ขอไหว้ แฟนหมอลำทั้งหลาย น้องอ้ายให้มองลำ อย่าเว้าจาเหยียบย่ำ ผมกะส่ำลูกเต้า ขอซุมเจ้าให้ซอยสอน ตลอดลำและฟ้อนหากมีบ่อนผิดตา บอกผมมาเด้อครับ สิคอยปรับปรุงแก้ เลือดอีสานโดยแท้ผู้ใดมารังแก เฮาควรแก้ดูแลซอย อย่าสุไลลืมปล่อย ลูกข้าวเหนียวก็เกี่ยวมัน ฮักกันล้วน ม่วนบ่เซา สบายดีพี่น้อง จำปอยฝ้ายได้อยู่บ่ ออกมาต่อนิทานติด สิงโตเด้อม่วนมิตร ซื่อแสดงแฝงเรื่อง ฉากนี้เพียงตอนต้น อย่าฟ้าวด่วนสับสน อย่าหลงสนจนหม่องม่วน อยากขอชวนพี่น้องไปโฮมเต้าเผ่าอีสาน ประเพณีสงกรานต์อีกบ่นานสามมื้อ ถึงฤกษ์งามยามนี้สิโฮมเอาเต้าผ้าป่า เทิงอยากเห็นสาวสาเขาสิมาฮับต้อนขบวนฟ้อนก่อนสู่ขวัญ มื้อนี้ทีมงานเสียงอีสานสิลำเรื่องเหนือคำสาบาน ผมนี่ก็ชื่อว่าสิงโตลูกอีพ่อกำนันบุญหลาย พี่น้องเอ้ย ปัจจุบันนี่มาเฮ็ดงานที่กรุงเทพฯ คันว่าเรียนหนังสือก็บ่ก้าวไกลนำเพิ่นล่ะ บ่ได้เป็นครูเป็นคันนำเพิ่น ย้อนว่าความเกเร ย้อนว่าความขี้คร้าน แต่ว่าซุมื้อเฮ็ดงานก็พอมีอยู่มีกินอยู่ดอกว่า บ่ได้เดือดร้อนปานใด ซุมื้อก็มีผู้สาวแล้วล่ะ อยู่บ้านพุ้นล่ะ ชื่อว่าครูคำหอม อันผู้สาวในเรื่องเด่น อันนอกเรื่องยังบ่ทันได้มีเด้อ อีกสองสามมื้อนี่ก็สิได้เอาผ้าป่าไปบ้านซั้นเด้ สงกรานต์สิฮอดนี่ พอดีล่ะสิได้ไปเห็นหน้าผู้สาวตั๊ว ตอนนี้ผมกำลังแจกซองอยู่ หมู่กำลังรวบรวม จักฮอดไสแล้ว อันรวมเงินไปบุญนั่น หมู่พวกก็ได้ เป็นแฟนคนรวยมันช่วยบ่ได้ เงินทองก่ายกองมากมาย ขออภัยอ้ายรวยไปหน่อย แล้วบาดนี้แม่พ่อ โอ้ย ฮ้องก็บ่จบ เอาก็ดีใจนะเว้ย มันสิได้ไปผ้าป่านำหมู่ ร้องผิดร้องถูก มีแต่ผู้สิไปผ้าป่าแม่นบ่นี่ เออ จักคนล่ะ เอาหลายอยู่ตั๊วล่ะ เห็นไอ้จื้นบ่ ไอ้จื้นล่ะ โอ้ย หลาย ๆ พ่อวิเศษก็มา มาแต่เนาะ มาหมดละพ่อกำนัน ใส่ละอีจื้นเหรอ เอ้ย สาวจื้น นั่นนี่ แล้วจะได้ตัว โอ้ย กะเตี้ยก็อีนี่จักหน่อย มานี่ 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 โอ้ย เหยียบสิ เพิ่นนักดนตรีแซวอยู่เพิ่น คักแท้ดอก เขาเหยียบสินกระโปรง สายตาอ่านกิน อันไหนเหรอ เจื้อน เป็นจังได๋สายของตัวได้หลายปานใด ป้าป้าฉีกไปซ่อง โอ้ นับรวบรวมไป สายกระเทยบ่ต้องห่วงเด้อ ได้ 180,000 ปาดโอ้ กระเทยได้ 180,000 เออ เอาเก้าหารพร้อม บ่ อันแนะนำให้เฮาแหน่ เฮ็ดงานหยังแหน่ เนี่ย หมู่โต บ่ต้องห่วงเนี่ย ผู้แรกนี่ พี่ปุ๋ย เออ ปุ๋ย เออ กระเทย เดี๋ยวกระเทยจังหวัดใด กระเทยอยู่แถวอุดรนั่นล่ะ เออ นี่กระเทยอุดร เออ นี่เฮ็ดงานเกี่ยวกับโรงกลึง พู้นน่ะ โอ้โห เบิ่งกล้าม เบิ่งหุ่นลาว อุ้ย สะพอลาวกล้ามใหญ่เนาะ เออ อันนี้กระเทยอุดรผ่านไป เออ อันผู้ถัดไปดิ อันนี้กะพี่จำรัด โอ้ อยู่อำเภอกุมภาวะ กุมภาวะ เออ ใกล้ๆ เออ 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 อุดร งานขายตุ๊กตา โอ้ จ้า สะพอลาวคือตุ๊กตาเนาะ ลาวงาม จ้า อันผู้ต่อไปวะ จ้า ผู้ต่อไปนี่เด้ อันนี้พี่เก๋ โอ้ พี่เก๋ ลาวไปอยู่กับฝรั่ง เอา เงินเลยดี เฮ็ดงานหยัง เลี้ยงหมาให้ฝรั่ง อันกระเทยไสซั่น จังหวัดใดนี่ ไสล่ะ เนี่ย เจ๊เก๋นี่ แล้วอยู่จังหวัดใดบุนี่ อยู่ขอนแก่น โอ้ ว่าซั่น ขอนแก่น นี่ เนี่ย แม่ค้าตลาดสดผู้เด้อเนี่ย โอ้ แม่ค้าตลาดสด เอ้า อันลาวขายอีหยัง ขายเขียดจ้าหน้า เอามันคือมาเครื่องเดียว เอ้า มีส่ำนี้ ขายดูหลายก็เลยเป็นเขียดจ้าหน้าน้อยซ้ำ เว้าเป็นบ่ล่ะ เอ๊ะ ตบปากเขาก็บ่ถึง โอ้ย อุ้ย เป็นจังได๋อีพ่อวิเศษ ของเฮาได้หลายปานใด ของเฮาได้ 90,000 ลูกละ 90,000 นั่น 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 หลายเติบ จังซี่แล้ว จังซี่แล้ว อย่าให้ขายหน้าลูกกำนันเด้อ บ่เนาะ อันเหมารถเหมาลาไป รถบัสสามคันพอบ่ลูก ฮะ รถบัสสามคัน บ่พอ เอาไปหยังสิบ่พอ เอาไปอีกจักคันหนึ่ง เอามาหยังหลายแท้ เอาไปใส่กระเทย โอ้ย กระเทยก็นั่งนำหมู่ไปเถอะเนาะ บ่ได้ตั๊ว เพราะว่ากระเทยซุมนี้มันมึน มึนแนวใดเดี๋ยวนี้ อุ้ย กวนผู้ชายเบิดมื้อ บ่ เออ ไปฮอดบ้านละ โอ้ย ผู้ชายนี่บ่ได้ซอยงานวัดเลยล่ะ โอ้ย เอาก็ซะอีกคันหนึ่งลูกเนาะ เอาบริษัทใดล่ะ เรียกอีหลานทัวร์ เอาดิ เรียกอีหลานทัวร์บ่ เออ เรียกอีหลานทัวร์ เออ นี่บริการรถทัวร์ บ่ได้เรียกอีหลาน ว้าย เรียกอีหลานบริการรถทัวร์ตั๊ว ซุมื้อนี้ เอา เจริญก้าวหน้าแล้ว สิงโตให้ถามแน่ ฮะ อันมื้อใดก็มื้องานนั่น ว่าอีกสามมื้อได้ได้ เอา เฮาคือสิไปก่อนงาน ก็ยังว่าไปซอยงาน ไปเตรียม โอ้ ไปเตรียมการเตรียมงานไว้ เออ ดีคือกันล่ะ อีพ่อกำนันสิได้ย่องได้ย่อ แม่น เออ เอ้า เฮาก็ฟ้าวไปซะตั๊ว เอาว่าแต่ว่าในรถน่ะมันมีไอ้คาราโอเกะบ่ มีบ่ล่ะ โอ้ย พร้อมทุกอย่าง อัลบั้มใหม่ออกมา พอดีของตลกเสียงอีสานนั่น เอาบ่ได้ยินเนาะ อัลบั้มโคตรงก โคตรงก พอดีข่อยอยากร้องเพลงจำหมูหมี่ บ่ จำหมูหมี่ไปนำทาง คือพ่อตั้งแต่เป็นเด็กน้อย มันอยู่ในโคตรงกก็ได้จำหมูหมี่ แม่น ไป ไป เงา ตอนข้อยเป็นบักคำน้อย พอจักแด่แม่เคยกล่อมให้นอน เป็นบทเป็นกลอน เพลงกล่อมลูก ถูกอกถูกใจ นอนซะหล่า นอนซะหลับตาไวไว แม่สิไปให้ ไปนะ ให้ลูกหล่ารีบนอน แม่ไปไฮ่หมกไข่มาหา แม่ไปนาขี่ปลามาป้อน แม่เลี้ยงหมอนอยู่ป่าสวนอ้อน นอนสลาหลับตาเนื้ออ่อน คันบ่นอนกำแก่กินตับ คันบ่หลับกำแก่กินไต แม่สิไปลงท่งลงท่า ลงไปนาเก็บหอยเก็บปู ยกผู้ผู้งับ ตอนข้อยเป็นบักคำน้อย เลี้ยงตำกีสองคนกับอีพ่อ สนุกเนาะ เกมเก่าๆ บ้านเราโบราณ จำหม่องนั้นหม่องนี้ จำจีเบิกบาน จำผูกกระดาน นิ้วงอ หัวเราะต่อใจ จำหมูหมี่หมูบกหมูโอ้ย หักเข้าคนใส่หน้าลูกกด หน้าปลาหลด หน้าลิง หน้าลาย หน้าผีพาย หน้าหยิก หน้าหย่อม หน้าอ่อมปอม หน้าไก่ หน้ากา หน้าหมาหมา ย้อนแยะต่อไก่ แยะบ่ได้ขอฟังขอฟัน ไทเวียงจันทน์ใส่แหวนเบื้องซ้าย ย้ายออกตอกเปียก เอาคักๆ เอา จักแม่นม่วน เบิ่งแอวแต่ละคนพี่น้อง โอ้ย ว่ามันจะแกงลงสีวะ โอ้ย เอาบ่ได้กระทวมแล้วกระเทยเฮาดีเนี่ย ตอนข้อยเป็นบักคำน้อย ยังจำดี สองคนกับอีพ่อ สนุกเนาะ เกมเก่าๆ บ้านเราโบราณ จำหม่องนั้นหม่องนี้ จำที่เบิกบาน จำผูกกระดาน นิ้วงอ หัวเราะต่อใจ จำหมูหมี่หมูบกหมูโอ้ย หักเข้าคนใส่หน้าลูกกด หน้าปลาหลด หน้าลิง หน้าลาย หน้าผีพาย หน้าหยิก หน้าหย่อม หน้าอ่อมปอม หน้าไก่ หน้ากา หน้าหมาหมา ย้อนแยะต่อไก่ แยะบ่ได้ขอฟังขอฟัน ไทเวียงจันทน์ใส่แหวนเบื้องซ้าย แม่ไปไฮ่หมกไข่มาหา แม่ไปนาขี่ปลามาป้อน แม่เลี้ยงหมอนอยู่ป่าสวนมน นอนสลาหลับตาเนื้ออ่อน คันบ่นอนกำแก่กินตับ คันบ่หลับกำแก่กินไต แม่สิไปลงท่งลงท่า ลงไปนาเก็บหอยเก็บปู ยกผู้งูงับ ยกผู้งูงับ โอ้ย จักเพลงหยังดอกเมีย ว้าย โอ้ย เอ้า ไป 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 จืน ไป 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 ฟ้าวขึ้นรถ อุ๊ย ขึ้นรถ ใส่ว่าขี่รถ มันคือได้ย่างบาดเนี่ย พุ่นย่างไปขี่รถพุ่นน่ะ ติ